အလုံးပဲမင်္ဂလာပါရှင်တိုင်းနာတိမ်မန် channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါရယ်ဒီနေ့မှာတော့စာရေးဆရာဟင်းထက်ရေးသားထားတဲ့လောကအလုံးရဲ့သခင်ဆိုတဲ့တိုင်းဇလန်လေးရဲ့အပိုင်89ကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရယ်အယူသွေးနဲ့ဆိုရလဲသူ့ပုံစံအတိုင်းလေထဲကိုလက်ကြီးမြောက်ပြီးတော့ထိုးချလိုက်တယ်မိကိုဖျောက်ရောင်အလင်းတက်တစ်ခုကအယူသွေးနဲ့ဆိုရဲ့တလက်လက်တောက်ပါနေတဲ့လက်သေးလေးကနေထွက်သွားပြီးအရေးအဖိုးအိုရဲ့ရံဘက်ကိုတိုက်ရိုက်ထိုးပေါက်သွားပါရယ်အဲဒီအချိန်မှာပဲအရေးအဖိုးအိုရဲ့ကိုပိုင်ကဘာကြီးဖြစ်ပုံရတဲ့အရေးကြီးကကြောက်စရာကောင်းတဲ့မုံတိုင်းတံကိုခံလိုက်ရတယ်လို့တဖြည်းဖြည်းပြူကြလာပါတယ်။တေဆုံးချင်းစွန့်ရင်သဘောတရားတွေကိုတည်ဆောင်ထားတဲ့မိโกဖျော့ရောင်အလင်းတန်းကအရေးအဖို့အိုရဲ့ပိန်လေးလေးခန္ဓာကိုဝါမြူသွားပြီးမိโกဖျော့ရောင်အလင်းတန်းထဲမှာဆူရှာစွာအော်လိုက်တယ်။သူခန္ဓာကိုယ်ကသွေးသားအပိုင်းစာအနည်းငယ်ကိုလှိဖြတ်ပြီးကျဲမြကြီးထဲကိုပြင်လိုက်ပါတယ်။ပျက်စီးနေတဲ့အဝတ်တွေလိုပဲအရေးအကျိုးအပြည့်တွေကပပတ်လေးကနေသူ့စီကိုပေါင်းဆက်သွားတယ်။ပျက်စီးနေတဲ့အရေးတွေကအလေရနေအရေးအဖိုးရဲ့အတန်ကတောင်းလို့စွာထွက်ပေါ်လာတယ်။သေဆန်းဘလို့ဖြစ်ပြီးဒီကောင်လေးကဒါလောက်အစွမ်းထက်နေရလဲ။သူ့အသက်ရှင်ရဖမ်းဖို့ဆိုတာဘလို့မှမဖြစ်နိုင်ဘူး။အရေးအပျက်စီးတွေကပပတ်လေရနေပြန်တန်းလာပြီးဖျက်ထုတ်လိုက်တဲ့အသားတွေနေရာကိုရောက်လာပါတယ်။သူတို့ကသူ့စီကိုပြန်တန်းလာပြီးတဲ့နောက်သူ့ဖျက်ထုတ်လိုက်တဲ့အသားတွေကချက်ချင်းပြန်ပြေးလာပါတယ်။သူ့တစ်ချက်ကလေးကြည့်လိုက်မိတာနဲ့နီယန်ရဲ့ခေါင်းထဲမှာထုံသွားတယ်။ဒါပေမဲ့အဲ့ဒါလိုဖြစ်တဲ့အချိန်မှာပဲသူ့ရဲ့အသက်စွမ်းရင်ကအရင်ငါထပ်ပို့ပြီးတော့ပြန်ထန်လာပါတယ်။ဒါကအရှုံးပေါ်တဲ့အပေးယူပဲ။ငါရဲ့အခကျင်းငွေကိုမြင့်ပေးမှဖြစ်မယ်။သူရွရွလိုက်တဲ့ချိန်မှာပဲသူ့ရဲ့ခန္ဓာကိုယ်ကသူ့ရဲ့အရေးအပြက်စီးတွေဝိုင်းရံရင်ရုတ်တရက်လည်ပြန်သွားပါတယ်။အဲ့ဒါလိုအစွမ်းကုန်တော့ထုံမတိုက်ပဲတခါတည်းတိုက်ခိုက်ချပြရနဲ့သူကချက်ချင်းဆုတ်ခွာသွားတယ်။မျက်စိတမိတ်အတွင်းမှာပဲသူ့ရဲ့အရေးကြီးကအေးခဲနေတဲ့ကျင်းမြင့်ကြီးထဲမှာပျောက်သွားပါတယ်။အယူသွေးနဲ့ဆိုရဲ့ယာယီပေါင်းဆက်ထားတဲ့နေရံတောင်အန်းအန်းတင်သွားတယ်။သူကပတ်ဝန်းကျင်ကိုသူ့ရဲ့စိတ်ဝိညာဉ်တည်ဆိတ်နဲ့ဆက်စည်ကြည့်လိုက်ရာအရေးအဖို့ရဲ့အငွေသက်ဒဇယ်လေးတောင်အာယုံမခံမိတော့ဘူးသူ့ရဲ့စိတ်ဝိညာဉ်စွမ်းအားတွေအာယုံခံနိုင်စွမ်းတွေကတော့ကျဲမြကြီးတွေကကြမ်းတမ်းတဲ့ပတ်ဝန်းကျင်ကြောင့်တက်ရောက်ခံရပုံပေါ်ပါတယ်အဲ့နောက်မှာပဲအသက်စွမ်းရင်ပေါင်းစည်းခြင်းအစွမ်းကိုဆက်သုံးထားရင်သွေးသားစွမ်းရင်တွေအများကြီးကုန်ဆုံးနေဆိုတာသူနားလေသွားပါတယ်အဲ့နောက်အရေးအဖို့ကြီးထွက်သွားတာသိကြသွားတဲ့အတွက်သူကအသက်စွမ်းရင်ပေါင်းဆက်ခြင်းအစွမ်းကိုပြန်ဖြုတ်လိုက်တယ်အယူသွေးနဲ့ဆိုကရက်ထားတဲ့ရှေးအောင်ကျဲတမောကြီးစီကိုပြန်လာပြီးသူလဲမော်တင်ဂီတရီနဲ့လှုပ်ထားတဲ့အကာအကွယ်လေးကိုခုံချလိုက်တယ်။ကြည်ရတာငါရဲ့သွေးသားစွမ်းရည်ကအယူသွေးနဲ့ဆိုနဲ့မကိုက်ဘူးထင်တယ်။ငါရဲ့မွေးရပါစွမ်းအားနဲ့အယူသွေးနဲ့ဆိုရဲ့တည်ဆောင်းခြင်းစွမ်းရည်ကပြိပက္ခဖြစ်နေတဲ့အတွက်အသက်စွမ်းရည်ပေါင်းစည်းခြင်းရဲ့အစွမ်းကိုပြည့်ပြည့်ဝဝအသုံးချလို့မရဘူး။သူအဲ့ဒီကိစ္စအောင်စဉ်းစားနေတဲ့အချိန်မှာအယူသွေးနဲ့ဆိုကသူ့ရဲ့တူလောင်လက်စွပ်ထည်ကိုပြန်ရောက်သွားပြီးသူ့ရဲ့အခန်းထဲကိုပြန်လိုက်ပါတယ်။တပြိုင်တည်းမှာပဲအရေးအပြက်စီးတွေရပ်ပတ်နေတဲ့အရေးအဖို့ကလက်ဖျားမီးတောင်လေးကြောင့်မဲတူးနေတဲ့ကြိတ်သေးတစ်ခုစီကိုပြန်ဆုပ်လာတယ်။အဖြူရောင်ဝတ်စုံတွေကိုဝတ်ဆင်ထားပြီးအဖြူရောင်မျက်နှာဖုံးတွေတက်ဆင်ထားတဲ့ခြေစစ်တီတော်များစွာကမြေအောင်ထဲမှာရှိတဲ့တွဲနေကြီးတစ်ခုထဲကနေထွက်လာတယ်။မင်းစကားမတည်ဘူး။သူတို့ထဲကတယောက်ကအပြစ်တင်တဲ့လေးတန်းနဲ့ပြောလိုက်တယ်။ငါစကားတည်ရမှာလား။အရေးအဖို့ကအော်လိုက်တယ်။မင်းတို့ငါ့ကိုအကူအညီတောင်းတော့ကသူကအစောပိုင်းတကူရှင်အစ်စင်မရှိတဲ့အတွက်အလွယ်ဖမ်းနိုင်မှာဆိုအဲ့ဒါမဟုတ်ဘူးဆိုတာမင်းသိတယ်အဲ့ဒီကောင်လေးကငါတွေ့ဘူးတမျှလူတွေအားလုံးထက်ပိုပြီးတော့ထူးဆန်းတယ်အဲ့ဒီရုပ်သေးရလဲအယူဘလူးတွေရဲ့မွေးရပါစွမ်းအားတွေကိုထုတ်လွှတ်နိုင်ပြီးငါ့ကိုပြင်းပြင်းထန်ထန်ထိခိုက်စေနိုင်တယ်ငါသူ့ကိုအနိုင်ရအောင်တိုက်ခိုက်ရင်ငါကိုယ်တိုင်လည်းတံမိုးကြီးကြီးမှမပေးရလိမ့်မယ်အခုမင်းငါ့ကိုပိုမပေးနိုင်ဘူးဆိုရင်ဒါလောက်ဆွန်စားပြီးတော့ငါသူ့ကိုသွားမဖမ်းနိုင်ဘူးအရှိတ်ဖိုးကလွယ်ကူတယ်လို့ပြောခံရတဲ့အလုပ်တစ်ခုဟာနေတရပြင်းပြင်းထန်ထန်ရခဲ့တဲ့အတွက်ဒေါသထွက်နေပုံရှာတယ်။မင်းရဲ့တောင်းဆိုမှုကိုငါတို့ဆရာစီကိုတင်ပြပေးမယ်။ကောင်းပြီ။မင်းတို့သိရင်ငါ့အကြောင်းပြန်ပါ။မင်းတို့မြင်မြန်လောက်တာကောင်းမယ်။သူတို့ကအဆုံးမဲ့နှင်းကဘာကြီးတွေကိုရောက်သားပေးရင်ငါနောက်ထပ်စူးစမ်းဖို့မလွယ်တော့ဘူး။ကောင်းပြီ။ငါတို့မင်းကိုအကြောင်းပြန်ပါမယ်။နီယန်နဲ့အရေးအဖို့တို့တိုက်ခိုက်ခဲ့တဲ့နေရာမှာစိုက်ကြက်ချားတဲ့ရှေးအောင်ကျဲတမောကြီးထွက်သွားပြီးအဝေးမှာပျောက်ွယ်သွားရတဲ့ဘေကမမသိတဲ့မိဘွားလေးတွေပေါ်လာပါတယ်။ဒီဝိညာဉ်တွေလိုပဲသူတို့ကလှည့်ပတ်သွားနေပြီးလုံးဝပျောက်ဆုံးသွားခြင်းမရှိသေးတဲ့နီယန်ရဲ့သွေးသားစွမ်းရည်လေးတွေကိုစူးစောင်းနေပုံရပါတယ်။ခဏကြာတဲ့နောက်မိဘွားလေးတွေကကြောက်ပါတဲ့မိအဆုဝေးဖြစ်ပြောင်းလဲသွားပါတယ်။အဲ့ဒီမိအဆုဝေးလေးတွေကအမောင်ထဲမှာလွင်မြောနေကထူးခြားစမ်းကြတဲ့မိအိမ်လေးတစ်ခုလိုတလက်လက်တောက်ပါနေပါတယ်။ခဏကြာတဲ့နောက်ဥက္ကာကတစ်ခုကအနားကနေဖြတ်သွားရမိအဆုဝေးလေးကအထဲကိုပေါင်းဆက်သွားပါတယ်။အရှိန်နဲ့တောင်းနေတဲ့ဥက္ကာကဲကရုတ်တရက်စိတ်ဝိညာဉ်တစ်ခုရလာပုံပေါ်ပါတယ်။ပြီးတော့မိတောက်လေးတစ်ခုလိုပဲနီယန်တို့ရှေးအောင်ကျဲတမောထွက်သွားတဲ့ဘက်ကိုပြန်တန်းသွားတယ်။
อาการเนี่ยมาเจนฟีรังกาคุมาเปลี่ยนลายในยังกูเจ็บยันตาซ้อนในเปลี่ยนลายเดอะไรนะเนื้อสีผิวเยลูเรเบทุกท่านเนี่ยมองซ้อนในตัวกาตัวท้องลูกเขยเนี่ยพยายามจะใส่ด้วยเนี่ยเชื่อผู้น่ากูเชื่อแข็งจีเกว่าเลยอาจารย์ตัวกาเชื่อผู้ในตัวเกเรอพิวเวกูตัวเกจาระบ้าเจ้าหนูอยากมวยกาอันอันเต็มจังต้องลงตัวเลยเนื้อสีผิวเอาละตัวมาเลยสบายตัวเส้นเอาละเจนฟีรังกาเขาเนี่ยเปลี่ยนลายเดอะคุณเนี่ยต้องขามยาบี เนื้อสีผิวเราที่รู้อารมณ์อยู่โลกภายในสุรามยองนายมุเนื้อสีผิวอ่ะไปดูเลยนี่ยังก็ใช่เหมือนเดิมในเมื่อไรเดนเนื้อสีผิวสุราอ่ะส่งเมนนี่กับอาจีฮะเมนก็เลยชี้สติจอดยาวเย่กูสาบอยู่นั่นเองอันแม่ได้เปลี่ยนตัวมากะก้างยี่เจ้าแก่ไก่มาเนื้อเทิดดีไก่เย่เสียดูอันมาตัวมากะก้างยี่เจ้าแก่ไก่เย่และเสียไก่จบเช่นนั้นแต่เป็นแม่เนื้อเทิดดีไก่เย่ไก่จบกะตัวมากะไก่เนี่ยมาอากว่าเส้นแข็งแก่ยาเลยจ้ะ ตัวมาเอาไก่ในการในทุบไปแข่งกันยาเลยแต่เจ้าตัวมาเนี่ยตัวมาเอ็ดเสื้อมาชิลุยองนี่กะกับบ้านจีรุยจ่าเรามาชีเร่เจมี่จีรุยก็เล่นเลยมั่วสุริพลาเลยชีสติดต่อแรงกะตัวยาเจนเซงก็มีแต่ชนะส่วนอ่ะพอดันพิเศษมิวส์ลูอัดเจตัวมาเอ็ดทับปันจิตกุบเช็ดเจ้าก้างยี่เกะไก่งานในทุบไปแข่งลายยาเลยเจตัวมากะกับบ้านจ่าเรามาตัวลาจ่าเร่ชี้ห้องเจตัวมอริโก้ได้ไข่ไปตัวมาเอ็ดเจนเจมูเจ้า ดูอดีตพิศวิโรลุยอยู่เลยแต่มาจากแกมาไว้ตัวมากะที่เนมีเรามาชีเร่มอสูรีเทมาอาจจะจ้าส่งพิลาเกเรแต่เป็นแม่เนื้อสีผิวรูปเพื่อการเจตนาเรียวไว้อดีตก็อายุสั้นเด็กปมมันในเนื้อผิวหายตัวเย็บเพื่อมาเจตมอริกาเจนเซนพิศวิโรอาตาจีปีเมสุยปัจจุบันมาตัดเป็นเนื้อลบไปเลยเนื้อสีผิวรูปเพื่อมาสั่งจ้าวราเซปิญญาเชนวิเลชีเร่ชี้ยาระอาราจังเมตัวมากะเจ้าผู้ตัวมากุซาอาคาจิงวิปปีอัลลุคไคนาเว ตัวมาเอ็นลูกก็มันเล่าผู้สุราตัวมากะไม่เห็นนักแข่งอีกอันเพื่อเดชี้ห้องเจ้าไปสานนั่นหรอเจ้าลูกเอ๋นี่ยังก็มีมองเจ้าไปรอเชียวไล่เดอสาวไปตัวเซนเซ่เอ็ดลูกสั่นเจ้าเดลูดิเอลกาลาโมซูดิเอลพี่นี่เลยตัวมาอยู่เชียวเซียมาชีรอบุตัวมากะยังส่งโมซูเซงหัวเสาตรงกะตัวเซนเซงหัวมายาวเดียวอะไรใช่มาส่งเมนนี่กับบ้านจีกางเงินจะเป็นของกับบ้านจีอามองเรื่องเบี้ยกับบ้านจีเนี่ยกางเงินเดชากับบ้านจีรู้กะนี่ถ่ายตีกันเจ้าเนี
ตัวมากาโมโซเพียงในยาชิเกบีตัวมาลุยอยู่เกเรจินเซนเปียซีรุยอากูนี่เนี่ยตัวเซนเซงโอชาวเคเรปีรอตัวมากากางเงินในจากกบาจิมากูวางการตะคุติทางชาลาเอาอสวนทลาเคเรแต่เป็นแม่ตัวมากาตัวมาอันลึกจากลูบ้าอุ้มยาสาวกูแชมป์ยูมิเกเรอาจจะโลชินิมิวมาตะเคลูตัวมาตากางเงินในจากกบาจิมากูวางการติดทางเคเมโซยิ ตัวมาเองฉันตุเรียบเพียงมาพิจารณาเลยไหมแต่เจ้าตัวมากะโมโซนี่เนี่ยเป็นเสน่ห์บีกบาริจาริมาเล่เล่ตัวลานิเกบาริเจฟฟี่รังกาตัวมาจังพิโอนี่เฉยมาตัวมาจงเกย์ยาราเรียบบอสเซมกังพิโอนี่เกบงจาบาริอารุโกตักไก่ตาตัวโซนี่น้ำหอบเองเนนซีพิโอเยลูเรียพิโอนี่กังกังเนี่ยตัวเชฟฮูกาใส่ตาตายาตัวเรียบงเนี่ยพิโอไลเดงาโมโซพิเกรังกากังเงินสเปนองกบาริจะไหวมาเป็นเจเลจซาระงากังกบาริจาริมามาทักไก่เอว เนนซี่พิวกาโมโซเรียเทมาเราในเมกังสีเลยเจ้าน้องงานนับพิยาตเซกันเย่ไล่แหล่งเทมองนาวขยารงกาตัวไม่อภัยกับเวนบูรังเส้นทางเคตีเลยตัวโซนีนังจารอลงมาจูรอบุนี่ยังการเจนีบีตัวต้องยากาโมโซเรียจังเชมพิยาเราติชานาทางนี้เลยตัวสีกาและเชมาสันทัศน์เพื่อเจเนนซี่พิวเนตัวโซนีนังดูอาจารย์โอตัวที่เกี่ยวชาวารีเนนซี่พิวยาลูเรมาซีมินซีกันในสีเลยปองมันนี่เนี่ยพิวอันย์ ตัวกับเจสซี่เป็นลูกของป้ามาเล่าพ่อแต่เป็นแม่ตัวโซนีน้องพยายามอัดลมเข้าเบาตัวกับตัวเป็นแม่ยาพูดแทนเจสซี่เรื่องชูบีเองลูเรียอ้างลงกับว่าตับจะตายวะตัวกับป้าซีเมียนซีแกมามาเชื่อว่าอาจารย์ของจันดังยาสเตตัวกับจะช้ามิวเนตุยเนดาวอภัยอยู่เล่าเดลุติยาเร่ตัวกับจูบลูอัลลาโออาจูบลูเรสิโอเปียงยังบีกับบาริติซาลูจาร์เร่ส่วนเจสซี่เรื่องเล่เล่จาร์เร่ที่เนมิมาเชื่อลูดากับป้าจีเรก้าเนนซีพิวเน ตัวมาเยลูเรก็น่าเลยจ้าไปแม่ตัวโซนีน้องเพื่อรอไอ้ยังโอชงชาสักสักจ้าวารีกางเงินสเปนกับบาจีเรมาชีเรกันยี่ต้องการกะตัวเนี่ยอันนี้น่ากับบาริมาชีเรอสันเถกันหนึ่งเนี่ยปูบางไปตัวโซนีน้องเพื่อก็ไล่เลี้ยงชาวไปแค่บารีแต่เป็นแม่ตัวก้าตัวยังกางสางอุปนัยโมเจนเจจ้าชงเขบีตัวยังเล่าเจ้าเปียงมุกับปูบีรอจันทร์ยศบารีโมโซเพื่อสิริเทมาเราตัวโซนีน้องกะนั่นไม่รู้เนี่ยจ่อจ้าบีลูร้ายด้วยอ่อนนั่งลงนาเสียกางลาบารี
ตัวพี่เนี่ยใช่ไหมตัวเองใช่ยังเจตมองจีก้าเอเชียฮงเนี่ยสั่งแล้วมองในนี้บีนับพี่ไม่ต่อเลยเพื่อสิขันไล่ชาเรก้าบาจีโก้พี่ตั้งก้าอาสงเป็นเนี่ยก้าบาจีโก้สั่งแล้วชวนเล่นต่อไปเอเดลูเนี่ยเจนี่เงี้ยกงส่งต่อเลยแต่ไม่คุยทั้งบีตัวเองเสมอเสวยเงี้ยกูตั้งเสน่ห์เลยเจนฟิรังก้าจุดเดียร์มีลมปวดหลายตัวกันนี่ยังตัวเชฟฮูเนี่ยเจนรู้สิ่งนี้เลยอาการหนุ่ยเทวเสวยเงี้ยเนี่ยตัวเองลำปวดหลายตัวต้องอยากก
ตัวมาเยตงเมียวพันตงเลี้ยวเมียนทอยอยู่ไรเจอริกาตัวเรียชิฮังเจตโมเชมาอันนี้เงี้ยปูตีเรชิฮังเจตโมตงซีไซกะทารากุจุไรใช่เอริตโมตงซีลงมาตัวอย่างอันแรงนี่เลื่อนใช่เจตโมเรียเดบัตเชตุยมาอย่าพิจารณาเรื่องยูกาวนี่ใช่ทาร์บารีอายูกาวมีอาสุกาลูดารุยอายูกาวนี่เพียบีแต่ชามยูนี่เนี่ยเชียงวิญญาณจุยอายูกาวนี่เลยป่าวเอมารีแต่เชกลิจิไรจานเนี่ยกาวมือเรียดังทางท่าตัวในมารี ตัวเองก็ไม่จุยบ่มาลูรีเดียวพี่เดียวบ่ลาบารีตัวเองเด็กก็จะชกกันตัวเองลีฮันเนี่ยคิดว่าเชนี่ก็ทุเลาจ่าเลยตัวสาวเนี่ยงานเรื่อยไปตัวก็เจ้าเสียกังซ่าเปียงไรก็นี่ยังนุ่ยเชียงเจตโมจีสีก็เปลี่ยนแต่ละจ่าเลยเอ้าตัวเบตัวเชื่อหุ่ยมีน้าบ่มาเปลี่ยนเชนี่ลูเต้เจนใส่ตัวบ่ลาบารีตัวส่วนหนออีเซซีนี่บ่ใส่มากูเนาะตัวเต็มหลังอารูเต็มหลังตะคุเวชีเลยมอสูบเพื่อเสียกังซ่าเพื่อเจ้าเจ้า ตัวส่วนหนึ่งเอาไปเสียลบออกในกุฏิทาวาร์เองชาวลานตัวเองก็ตัวส่วนหนึ่งเอาสุราตีไล่ตาเนี่ยเช่นเดียวกับตัวเกียร์เองเช่นเอาพูดตัวนั่นสิผิวรุ่นเนี่ยลงมามาดูตัวผู้สุราตัวนั้นเลยตัวเองอภิเจ้ารู้การตัวดูเลี้ยงอยู่ไรเจเช่นฟิลังกามยามาจบีเจ้ารู้ก็พิวไรเจอะคุณตัวกังสังก้าอะไรก็เจตโมปอมาตัวก้าอาทิมาชีฮังก็มันตีหลังเดียวเช่นเดียวตัวสิ่งก็มีอันส่งเปลี่ยนแต่ตัวเจ้ารู้ก็พามันมาพิวไป ยาพิจารณาเรื่องส่วนเจ้าตัวนี้เจตโมเลมาชีเร่ส่วนกังกูที่ไหนไปช่างสมมติงี้จังเลยก็เชียงเจตโมจีก็ปูปีรอบยันสันลาสีไปเช่นเช่นเชียงเจตโมจีก็อันเลี้ยงนี้แต่ละตัวปากกาน่าจะกวนเราแต่ตอนนี้ทบบอลอะไรเจตโมยังเลี้ยงกันนี้ส่วนอันเลี้ยงแต่จีทบบอลอะไรยาพิจารณาเรื่องนับพิจารณาเสียด้วยก็ได้เทมันเลี้ยงแต่ตัวปากในยาวด้วยไหนไปตัวอย่างส่วนกูทราบเอาเมียส่วนตัวเมียตัวก็เช่นเช่น มีตาชาบ้างมีอาสาพิจารณาตัวไว้นับพิจารณาใจกันยังแก้ไม่ลีอาจารย์ตะกุ้งอะไรเด็กกันเป็นเด่นทลาบารีอาจารย์น้องอ่ะไม่รู้ว่าการุณีกุริโกไล่เช่นนี้มาเป่าเองแค่ไหนไม่รู้เล่นเช่นนี้การุณีเรียนยากอีตีกี่ยาร์เลยถ้าเป็นแบบที่นี่หรอนับพิจารณาใจกันยังอนาคตจุกะงั้นละเทมาตีสองยาร์หรอไหมเป็นเด่นแต่เป็นเลยการนี้เป็นแนวลาราเนี่ยเชียงเจตโมตงเซนเลยยุติการกวาดตัวไว้ทางบ้างมีอาสาต่ออายุเก่าในกา อันยังจีสันไม่รู้จะเป็นอะไรถอดตัวจ่าเลยอาชูกังเป็นเลยจีรู้ไปตัวก็นี่ยังรู้เชียงเจตโมจีเป็นแบบกูที่ใครตัวจ่าเลยแต่เจเนนับพิจารณาตัวเนี่ยทุลักทารีเชียงเจตโมจีก็อาจจะมองมีอาสาแต่ใครมุ่งจะเลิกกันแล้วไปเชียงเจตโมจีก็พงลันทารีต้องไปส่วนอันลวงกันปากกวยตัวบีอยากพิจารณาเรื่องนับพิจารณาจะใส่ตัวเลยเจมี่จีเด็กก็เลี้ยงพิจารณาตัวไปตัวเยลี่ฮันเนี่ยคิดว่าเชนุ่ยเนี่ยช่างหลังจ่าเลยตัวส่วนหนึ่งเอาไปตัวเลยก็อะไรก็ค
ตัวเขาก็ไม่ได้ยินเสียงเลยแต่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 ต
ตัวเองเนี่ยก็เนี่ยมีตาตั้งหลายวิมานสิ่งนี้เลยอพยพเวชิสิติจ่อเลนเทนในเชปันนี่เอริลุยตัวตาหัวตาจิกาอาจารย์ก็เปลี่ยนแทนเลยแต่เป็นแม่ตัวใหญ่ตัวตาหัวตาจิกก็มาตั้งสมาบุจี้อะไรตัวกูรันตั้งสนามบ่มีอาบ่าวแต่เป็นแต่เทม้าเปลี่ยนแทนในส่วนนี้ก็ตัวสิการีทับบอลลาบีตัวนี้นั่นเลยล้วนมูนี่เลยก็บางทีจะคุปเปอร์ลาบาร์เลยตัวเองก็บางทีจะคุลงมาตัวเรื่อยเปลี่ยนไปรอแต่เพียงเช่นนี้เชสเซ่เช่นนี้เปลี่ยนน
ဒီနေ့မှာတော့စာရေးဆရာဟာနင်းစီဖြူနဲ့အရှိအဖိုးတို့မျက်နှာပြတ်သွားကြတယ်။သွေးစိုးညီနာသူတို့ကတခြားသူတွေမဟုတ်ဘဲနင်းကိုအသက်ရှင်ရဲ့ခေါ်လာဖို့ခိုင်းလိုက်တဲ့နင်းစီဖြူရဲ့အဖွဲဖြစ်ပါတယ်။ကျင်းကြီးအနောက်ပိုင်းထဲမှာအရှိအဖိုးနဲ့နင်းစီဖြူရဲ့လူတွေကမိကိုရောင်ဥက္ကာကြီးတစ်ခုပေါ်မှာရှာနေတယ်။
ถ้าเป็นแม่แม่ได้เปลี่ยนเนาะอะไรก็โอกาสเก็บปงสันพิจารณ์เลยเชียงเจตโมจิตคือพิจารณ์เลยไอ้เจ้าพูดกับแม่มังจะไปอีสานสับเปลี่ยนไปเลยตัวส่วนนี้นะอารมณ์ยังไปอยู่กับงานพิจารณ์เลยที่เกิดมาตัวส่วนนี้นางเล็บปานิเมลูไม่รู้งานมาเปลี่ยนเขาไอ้นางมาไปตัวมวยต้องรอตัวไปตัวยังยังลงเทมาจังเลยมือเปล่าเลยแล้วพี่อาจจะใช้การยังการจะเจ้าฟิรันเนี่ยตัวส่วนนี้นางเพื่อการสร้างตัวส่วนตะเคียนนี้ยังลงสินเลย ไอ้เจ้ามาตัวก็ตัวเส้นเส้นปัญญาเส้นนี้ยาวสินี่ละอายุแค่ไหนมีเลยเนื้อสีผิวเนี่ยตัวส่วนตะเคียนก็ตัวเชื่อมาผิวเยอะเลยมองสูรีพิบาร์เลยที่เกลือตัวก็ตัวยาวยาวก็ยังใส่ชามิสุยน้าตัวก็เนื้อสีผิวก็ไปยุ่ยเจ้ามาบ้างเปลือยเพียเพียตัวส่วนตะเคียนก็เปล่าอสันทับไปเจ้าเสียงกลางในสุระตัวกลางกลางตีเลยเจ้าฟิรันตัวส่วนตะเคียนเนื้อสีผิวยาวเงยตาเรียกอันเต็มตาไปตัวก็โอกาสเก็บปงเส้นเปลี่ยนเลยทาร์เลย ชิฮงเจตโมเรโกอันเลนสโลวันตัวจ่ายเต็มจ้างเกมาเป็นเนื้อสีผิวกะเป็นมาคันเนมาชีเร่คิดตัวปอดเด็กันในเจ้าหลานเลยแล้วพี่อาจจะใช้การลงมาเป็นเนื้อสีผิวรถเพื่อสิกะกับบริจาคในมันในทางจ้าวเลยแต่เจ้าตัวมากระดิ่งยานในเต็มวิบ่าวปีรอคิดตัวปอดเด็กันในเชิงจูดวนเจ้าหลานในมาเลยแต่เป็นแม่เนี่ยนุ่ยชิฮงเจตโมจิกะอากูส่วนใหญ่กางเกงสเปนกับบ้านจีนในเชียงกูวิบ่าวเลยเจฟฟี่แรงกันในพี่อาจจะใช้การกะ ตัวสันนี้เนี่ยตัวละเอาแค่ไหนก็อากูยืนเล่นตามลมยาบ้าบุตัวมากูมีอะไรจานเนี่ยใช้พูดเนี่ยเนื้อสีผิวยาละเอาไงตาเรก้าตัวมากูนึกอะไรจ่าเลยตะเคียนมาตะเคียนมาเจ้าบีบเอพี่ยังว่าส่งลีบออกมาเนื้อสีผิวเลยด้วยสินี่เลยตัวมากาอาจารย์กูจะตีชีวาเลยตัวมาอยากทุจริตมีข้อมีลงจ้าตัวมาอยากลากาปูบีบอปอลเรนลาวาเลยเนื้อสีผิวก็เอาไว้ก่อนเล่นจีไรบีรอตัวมาอยากมีข้อมีลีดต้องไรมีเอตัวส่วนตะเคียนเลยที่มาชินี่ไม่รู้มันเทมีบุ ตัวการตัวส่วนตะเคียนก็ว่าอากูนี่ต้องถ่าละเอเดลูเลยมันเพี้ยนไหนมั้งตัวการนี่ยังกูมันแต่ผงเอาเจนเจนตีปีเกล่ะตัวการที่เราก่อนเราผงเอาก็ช่วยเกลี่ยสุระงั้นยังใส่การนุ่นยันเนี่ยตัวจังไหมถ้าเป็นแม่เอเดลูตาส่วนใหญ่ตัวก็พาลูตัวส่วนตะเคียนว่าอากูนี่ต้องถ่าเลยตะเคียนมาตัวมาเอเดลูเอาตัวการมีลงเทมามีเว้นต่อหลายทีนี้ตัวมาตัวส่วนตะเคียนจะนอนรู้ยังพ่อวันเอ็มยาจิวตะเคียนปีรอดอะไรตานายูตัวส่วนตะเคียนตะเคียนมาเอาอะไร
ပြီးတော့သူ့မှာနောက်လိုက်တွေ့ပုံများတဲ့ပြင်သူတို့ရဲ့ပညာရှင်တွေကလည်းပို့ပြီးအစွမ်းထက်တယ်။ကျမတို့ပြန်ပြီးလက်တော့ပြန်မအခွင့်ရမရခဲ့ဘူး။ဒါပေမဲ့အခုနောက်ပြားတစ်စိတ်ခံရခိုင်းကြောင့်ဂျင်ဖီရန်လေးရှိနေတယ်။ဒါကသွေးစိုးတခင်ကိုအလဲထိုးဖို့အကောင်းဆုံးအခွင့်ရပဲ။နင်းစီဖြူရမျိုးလုံးတွေကဝင်လက်သွားပြီးခဏလောက်စဉ်းစားကကောင်းချင်းလိုက်တယ်။ငါတို့လှူရှာဖို့အခွင့်ရကိုစောင့်
Talabari. Shazo Napia de Zedriga to go shepherd nebbi, to Belema to charic cabati to coop chapo lari. Yabian lari Napia de Zedriga, to Belema lantern to cone lip and nepon javari. Nianga to rogo do ye say when ye necessity like a car, Jeffrey and Yakabatiga, Yabian lari de Zedri in a panty tari, to charic de Zedri to cone to nebari. Tuga gong in a musica, so in rego so you be, a lip young nego chapo zibari. Do ye cabati lo mope, do you so the king yakabatiga? Do let him a titore, that she muse on ye duine, paddy tabon shabby. Amyazoga, the charm mune duine, she young winyan duye duire piabari. Ludari a duirega and name ye bow and marry. Biro duizo the king leads in a lua jensenga, duiga ye jensen in a dot sent to worry. The cook web yaraka, do ye jensen rega, mune so bounce on ye duirego bouncy be nine jemishi babu. Ariasa, do young sonica took a party and near and never be nebari. Debemetro alonga. To correct Timaro Jala Jari. Tizo the King at Gabati at Jalsia Gano Lari Shane Jala B. Jamie G. the Shalole, Shanzo Bati Gaji Nedan Duni Nibari. Jeffrey and yet the Zay Gabati Ne. Tizo the King at Dui Gabati Ga. Jimare, Salonji Nakulu, Chin Chin Time Tawari. Shanzo Linton Riga, Pepe Lego Pian and Dabi. Takama Mamia Bula on Labari. Miwa Liri Trouble Lari. Taubari a Linton Little Kugari. Sajara Singer Alma Shire. Jinjan do rango piasi pianis when she day. Eddie a lane dan lead regarde, say when yan say pinyashin rego pia pietas in a mari. Together through a type way gada, me gong in Nangama, Pipa came in sui, Nangan to go long pakway don a mari. Near yam yalong de ma say when Samuri bola bido, she you like me bari. Da, throws in say pinyashin a yet swami. Jeffrey and ye
郑飞人呢，对手的看着讲边边站站打开你的车门，对手你那朋友是杨姐的毛巾短裤刚快脱掉的，突然也带回个香港，正如那段时候落叶，是杨姐的毛巾是有一身红的旋律拉瓦的，郑飞人呢，对手的看着讲，突然也是嘛边边站站打开你的转，突然两个被他的路骗你的，这个路突然讲郑飞人落叶带回的讲你撇到没声音，突然是杨姐的毛巾呢，就突然把身边看样来买的。 这几年嘛，为对手的经验是杨姐的毛里讲，都是个变蛋，让你加话的。而且你瑞讲也开对了的转，短信后呢进入了了讲解你家的。对手的听讲，用这样讲啥子来比，都要二等，都要养成个把子来讲你出来的。俺那边的这讲也讲究过单位有嘞。而且去年那样呢，是杨姐办啥人老爷见面到多得去。对手的听，这非人家阿大哥我来的，你那阿大没先进好听呢。 明个是杨姐办啥人老爷见面到打开也来啦，都讲见面到撇脱阿爸撇嘞，俺正没路听你啦，俺讲阿都不话拢可把人家里嘛乱瞄你啦，俺讲阿不如帮你阿么来算俺的耶，比如俺嘛真心不是的，面子摆上台，手上钱的撇来拿，俺讲阿这家苗女人也可把酒端杯，可能落下来，俺们单表妹，第一见面到打破，俺讲阿这家苗女人呢，阿不有落开啦。 明年明年，对手你能配合对的呢？郑飞人呢？对手的看路也是个单位个，突然带回关键的个呢，生来出包来的。你爷爷们哪里意识到的？这场牛奶的好啦。大家头到南岗也老看撇得先个啷个嘞？俺就不路人呢，六月十对开玩的。对手的看个不满来来问看给的多早，都讲这个拉比大师的说啦，谁杨姐办啥难老爷？见面他可能撇得，都个得不着。 这家苗奶奶哪里没有他了吧？前面大瑞家是杨姐办啥难道也那个撇巴的？这个路都是家姐的，开门撇不顺呢。突然也开门，身边下路瑞也加巴的。突然家被路大瑞也别骂叫有瑞撇巴的。突然家这家苗奶奶呢，人三步，路大瑞没看你眼里都瑞撇巴的。路大的要撇的，对手的看看，过路没有得破。这家苗奶奶呢，得把多给的一段。突然这个被西面时间没写的路这样吧？ 爷爷在的嘛，对的不露边拉的，对手的看也可把个，有那么多的对面送的喷嚏他了，这样啦，都让嘛比比娃娃，但是那帮没要，都讲有的也看你干的出多的，你呀，但是后呢，进入入家，都阿林十六门楼啊，都变那只二来家的，真非人家不露给三牛为试试，别嘛看你干的没出不，都如果静静的被给扒了的，扒了来说了，都讲阿看过那边的这里人呢。 刚过被他路被撇巴的，莫问个吧，拍戏查的艾里的在里头个，对手你那拍打了一个刚刚很大奶妈的。都讲他对手的看过特别多，多阿比奶妹所以，提到看看你路边，阿上面那个把子个大路下巴的，特别没你人拍打妹所以，对手你那拍打了一个，莫问个把个，阿眼上眼三三阿没路了吧不？大家，你爷爷上片只个阿林路路边，阿苗苗没事也晓得。 这组表皮真好，高贵比他把新娘子，真好对手个把爷，个把那个温不落嘞。而且自个儿表皮着，你人家都也有对那时候偷来皮，都那帮上来把嘞，都也过年呢，都个见面几天嘛，便宜的。阿些对个高贵皮，真非人是有变单多把嘞，都也阿些个把几天嘛，便宜的，真非人家把里便宜来说啦，没得一转，也拿别多把嘞。阿那个人都也那边阿些阿奶奶呢。 都个过年别来办嘞，本来嘛，平淡里的那边的这里人呢，阿有对那手卡，都也本来嘛，当晚里路撇包拉白，都要阿林丹里个高贵别来办嘞。时间呢，家里一卡，阿有对那手卡，真非人呢，对手的看路也，个把钱趁你阿个想拉办嘞。上周里边里路，莫登记大里路卡，都要阿苏维里路呢，大概明年办嘞，阿拉将都路也把文件个，将是阿刚呢，来年撇包拉办嘞。 都讲土产的那面料要大呢，你应该捡非人也拿不来奶奶这里阿妈呗。阿有对那时候没病来的，哎，阿妈呗，阿有对那时候也看他过去的家呢，他包来的对面几瑞家，对也是微微过的口味的口土包大嘞。特别那妈呗，阿有对那时候家，对单身的女生的个东来包嘞。没多年的苗奶奶的家，对面单瑞家，阿有对那时候也对面几年帮上大呗，东包来的几瑞路，阿有对那时候是个便宜老包嘞。 人家阿达哥边边收来呗，阿达双眼手有件双个东来办的，都是让你出包拿的，对是照面里瑞家，
ยูดีนั่นสุยาคณะกูเรมาเล็บแบบนี้เปลี่ยนอะไรตัวมีจีเรกูทุบเผาตาวารีไอ้หน้ามาเป็นเปลี่ยนเลยมือเปียบบอลอะไรตัวสุลีรีตะคุบิตะคุบเปียกไว้ตาวารีตัวเรก้าเวสต์ตะคุเนตันเชนลงไหลเตะมีเยรีลูบาบีตัวสุตะเคียกับบางจีอาณกูว่าเราเปียสมารีทำไมแม่กูเราตัวก็จะได้ระบายส่งช่องตัวยาบาบีไอ้ยังก้านับพิจารณาการยังการจบเช็ดเจนฟีรันดาวมาจันนังเกเรเอชาบ้างซาจาวราเซนตัวเซนเซเน นับพิจารณาเส้นเจนจันตุรีจวดตุรีกับบางจีริกาตุรีเอชิกาอมยาบ้างปีรอตุรีเอชีส่วนเอไซวันยังอันยันลีรีเน่ทูชาเรจเจนเซนิโกปังซีบีอัตุยพิจารณาเรเอชาตะคุบเชบารีกับบางเส้นปัญญาเชนัยงาตุรีกับบางจีริโกตุรีเอชีจีซองเอชาตะคุบเชตัมเมทาจาบีตุรีคณะโกเนลันนัดดิทัดจังปูปีรอตัมมูทาจาบารีอสอบายตุรีเอชีเจเจนฟิรังกาตุยโซตะเคียงโกสังโกไตไคตารัง ตัวยากระบะก็เน่งเงยไปที่ใครสิบารีตัวก็ตัวโซตะเคียนยากระบะจีก็อันนี้พิจารณาออกมาเช่นชาวไหนมาเอาแต่เป็นแม่นี้ยังปอลาปีรอตัวเนี่ยตัวยากโจดีก็ตัวโซตะเคียนยากระบะเรก้าตัวโซเวจีเรก็โซอยู่หลายเดือนตัวโซตะเคียนยากระบะจีก็พิจารณาเอเยี่ยงในปอลาบารีเจฟี่เนี่ยบรรลุอาเมตเมนีบามเลยยังหลายเดือนตัวตาเซนเนี่ยโจดีเนี่ยสุกัดตัวโซเวจีเทก้าตัวเอซีเนี่ยตัวก็ตัวสานีเด็กงั้นแม่นี่โลโซอยู่นี่เด็กใช่ไหม นี่ยังก็อายาปายาชิลายปารีอาจารย์สอนยังสอนอยู่เจ้าสอนเย่หมอสันสันทุ่งชาวมุจจาตัวเอเซียนเนี่ยมีแต่เรื่องกันตัวเอเซียเจ้าหนุ่ยกันนี่จะเสียตัวนั่งลงเที่ยวชาวลาบารีกางเกงเนี่ยมีจิวราวามอยู่ในเน่สบายองค์จิตกาลเลยเว้แล้วก็ว่าตัวยันนั่งลงตาเรามาเชื่อปนี่เด้เอเซียนสอนหนุ่ยกามีเนื้อสุปังสอนเย่ตัวเอเซียนเนี่ยตัวก็สอนอยู่ปีตัวนั่งลงตาเรากูปังเทปีลายปารีนี่ยังก็เอเซียนชาวชาวปีเดียนนั่งมาน้องจะเส้นทัดทับโพ ที่เอเซียนสอนหนุ่ยรู้อะไรตัวตาสอนหนุ่ยก็ยังกุมยาบยาลงมาเลยลงเงี้ยเช่าหลานลงตัวก็ตัวใหญ่ตัวนั้นสุดเทมาตั้งนู่นปงนี่เลยโมตายอัตตาริโอเช่นยาไรตั้งสังเกตเลยแต่เป็นแม่ตัวสีมาชีเลยตัวตาสอนหนุ่ยก็เอเซียนสอนหนุ่ยน้องจะเจอไอ้สัตว์ตัวบุรุษวิจิลูบาตีเลยแต่เป็นแม่ตัวสุดตะเคียนกับบางจีเรามาเป้าเนี่ยตัวเอสุวิริก็เอเซียนคนเนี่ยเอเซียนเชื่อเชื่อโมตายอยู่เนี่ยแต่จะมีหนุ่ยรู้สิกาตัวรีพยาบาลชาว
ပြားရာအဆင့်ပညာရှင်တယောက်နဲ့အတူတူပါပဲ။နောက်ပြားတစ်စိတ်ခိုင်းငါရောင်အတလောင်အဆင့်မြင့်နဲ့ရှင်ဟောင်းမော်တားရဲနဲ့တခြားမျိုးနွယ်တွေကိုမရနိုင်ပါဘူး။အဆင့်ရှိရှင်ဟောင်းမော်တားရဲ့တာမမော်တခြားမျိုးနွယ်တွေထဲမှာပါဝင်တဲ့သွေးသားဆိုင်တွေကအဆင့်ခွနဲ့ထက်စေစားလာပုံများပါလေ။ဒီချိန်ကနေလေးအတွင်းသူဆောက်ယူခဲ့တဲ့သွေးသားဆိုင်ပမာဏတွေကလုံးဝနဲ့တုံးလာလုံးလုံးသူဆောက်ယူခဲ့တ
ตัวก็ตัวกันยังเลี้ยวมอสันนี่เนาะตัวบาร์เองทับไม่สู้จูเรศีบอกยาเองตัวเยกับบ้านจีเรามาสันแต่จะช้ามิวเน่เนี่ยเชียงมอตายเรื่อยตัวเรื่อยป่าวเนี่ยเราตัวก็มิวเน่มาจูเร่ตัวเรื่อยอาลงก็ป้องสีนั่นบ่มียาบ้าบุตัวก็ตัวเยกับบ้านจีเรามาเชียตัวเรื่อยเนี่ยแต่ช้าเจนเจนตัวเรื่อยได้ใครมุกโก้เชียพี่นายนามิวเป็นลงไหนเนี่ยตัวก็อะไรอสันแต่เชียงมอตายเรื่อยเนี่ยแต่ช้ามิวเน่เรื่อยมุยาบ้าสันอะไรก็ต้องพิวนายบ่มียาบ
ตัวกบ้าจีเรก้าตัวเรก็สอยู่ลูกชาวบ้านเลยจีอารังอากาตัวจะใส่ตะขับไปถ้าเกิดลูกตัวก็จะชาร์จเต็นต์ดอเรจเซนเนก็เลี้ยงไปตัวอยากกบ้าจีก็พันที่ทำให้สวยงากาตัวก็เนเน่เลี้ยงที่ใครเซนัยมาหมอบ้าบุถ้าเป็นแม่ที่กบ้าจีเอี้ยนทุ่งชาวปงยาเลยแต่ชาวมิวเนอร์เรื่องเขาหมดตายเรื่องลมหอบไปตัวก็ตัวเรียสวงก็ทุ่มตัวไหนมุนี่ยังก้าตัวเลี้ยงไรไปแต่สวยงสวยเจนสวงก็เป็นเสตตัวมุอายุสายไรไป ตัวสีกันในปุ่มยาปลาเรตัวสีจางในทับบอลลาบีตัวโซตะเขียนกับบ้าจีเรก็เช่าตัวกาตัวตาสายนี่ก็ตัวสีเปลี่ยนมิสโซอยู่ในบาร์เรตัวยันนั่งลงกองแต่งกับพงที่ตะลุเปลี่ยนเปลี่ยนจันจันคงลาบาร์เรอะตะลุเปลี่ยนใจมาเวตัวโซตะเขียนกับบ้าจีเรกันในปุ่มยาปลาเรตัวรีเปลี่ยนกว่าตัวบาร์เรตัวเปลี่ยนมิดาตะทางเราเที่ยวในเดตัวยันตัวกับบ้าจีก็เปลี่ยนสีร้อนเมลกันนารีเปลี่ยนลาบาร์เรตัวโซตะเขียนปงยิ่งก็โชติยาปอลลาบี ชาวซองตัวสูงวิริจ้ากันเลยนี่ยังกูมากังสุวรรณตะการลงไซจีในบาร์เลยมิงอ่ะพาเลยนี่ยังเนี่ยตัวใหญ่ยูตัวนั้นสุกะตัวใหญ่กบังจีก็พันที่ทากเร่ตัวใหญ่ตัวมีมีก็สู้อยู่เกเรอัจจ์ตัวใหญ่ส่วนใหญ่เชื่อมีก็ที่ใครนี่สิบาร์เลยอะไรจังตัวบลูมาไม่ได้ยังไงนอบาบุตัวพ่อมาตะช่างลงตัวก็อัศวินจะเจริญดาร์เร่แต่ชาวมิวเนอร์เนี่ยเสียงตายยืดด้วยเนี่ยไม่ยิ้มจะไหนเอาใจใครผู้บาร์เลย
ตัวใหญ่ตัวกระบะจิ๋วกำลังที่การสีนายเนี่ยดูตาปัญญาเชิงตัวยังกูมาตัวมันตัวบ้าบุแต่เช้ามิวเนอร์เรนเนี่ยเชี่ยวหมอตาเยรีดาวตัวมิวเนอร์สูเรียบ้าเวเนี่ยตัวใหญ่ตัวกระบะจิ๋วเลื่อมมือมือก็เหน่งเหน่อแข็งยาวไปปลุกแบบเพี้ยตัวใหญ่กระบะจิ๋วมาบ้าเวเนี่ยตัวเรียกมิวเนอร์สงับเพี้ยไปแต่เช้ามิวเนอร์เรนเชี่ยวหมอตาเยรีกาเลยมิวเนอร์ดูเรตัวเรสีกันนี่แต่ยังแข็งใจชาวไปแต่เช้าที่สุดเจ้าราจิ๋วมาต
Tarago Nianga Tati Piani Babi. A saw by the Goshen Semeshi de Nianga, Durang Kamalu Mishari Nilane, Tuya Duikabajigo Tikai Sigabari. Jesse Mugale Jam Yari Etre, Tuya Kabaji Rao, Jesse Me, Ajayoni Bonabari. Tu Netam Mamias are sharp with Susan Lare, Tacham Munene, Sheamo Diet Ria Duiga, Nianya attention so you jingle can lie sharpie, Niane Duye, a youth in a sousigo bounce at Domari. Twizo the king shoot the Doromata Kansala Yare. Twee to say, Tu ye you like it. She tare la ye mune she da tare, to say so the salon chica, Twizo the king a combuani piantan talare. Niene de ni longi to coolove, are it to say chica, Twee sala murine a two. Nian Sigo Piantan Tavare. To say Jiga de Pia Tauba Naga, Joti of Yakwe Tare. Adi to say Jiga, Gangin and Mijigo Poland Tare. A two three pay lounge in Santaku, Pianli Tabun Yare. I say my Jenfi ran down to do Lija Yola Yabi. Do ye canagure mashi, do you go round? Joti a seasona, shed that Dora go do like Javari. Tabi may pay lounge in Sway a Jiga Piamat Piate Nian Caro, a Ninga Dono Tabi, Chachin Poman Time Pian Piatare. Do you know that a machine is saying, so in the panty tare, we are about the lane to rega. Do you pay launching a song or cheap yet be like Dagor or Batuma Mati like Babu? Do you all lend and chica shoot yet? A shooting as so yet and then let Dauban eat it. Can I go jire go piantan tare? Do you pay launching to say jia lamo moja? A shooting as so yet, do you see the moody down yet and tare? A raja a shooting as so ga. Do you dance in Jenny Seneco Sapiro Matona no Babu? Nia de albe part the Yamuma Makayaraba. ตุกาตุยโซตะคิงยะตุยกะบาจีเรกะตุยริโกเอซิเซซะปิรอซอกยูนิบาเรอะหะริมะกะติเวเจมิจีเรมานิยาตอตอลั่วมุทาเรตุยหมอซ้างกะเลนิยันยะอะตัดซ้ายยินซอกยูจินอะซ้างจองตุยยะอะซีเนตุยซะตินซ้องชงลายาบาเรตุยโซตะคิงกะฉะฉินมุมะมะนากอตะรีทาไลมิเรตุยตะบั่วอันไลปิตุกะลงวะโอไซตะตุยปิวเลตอเรปองซันเนออไลเดเมเมอะบะโลลูทูลูซันมิวเลนิยันโกลั่นยูโทเป ตุ๊กะก้าหลองซ่องหอมบ่เปียวหน่ายบุจั่วตะกองกะตุ๊ยะยันตุ๊ผิดเตจ้างโกตุ๊ตะโลตุ๊กะตุ๊อั่วอันเนียจี้โกยันไซเนียเรป้องซันมิ้วผิดนี่เดตุ๊ยโซตะคิงกะตีละอ๋อนาเจมุตันโกคันซาละยะตะโลออไลเดตุ๊ยะเป็ดซีเนียกะบาจี้โกคักๆๆๆสะลั่นเต็งๆทายินตุ๊ยะละอ๋อเงตาริโกรามะคอร่อเวอะเวโกเปียนตั้นตั๊วกะเจมิจี้เตมาเปี่ยงกวยตั๊วบาเรตุนาโกอะหม่องลืนเปียนกะบาจี้ อสวันแทบปัญญาရှင်တွေไล่หลั่นไต่ไข่ตาเราตะค้ามาตะลาสိတ်ตัดတွေပြိုးလဲပြီးတော့ထွက်မပြေးခဲ့ရဘူးပါဦးသူကိုယ်သူအစွမ်းအစမရှိတလို့ခန်းစားခဲ့ရတဲ့ရန်သူမျိုးကိုကြုံရတာသူ့အတွက်ဒါပထမဆုံးအကြိမ်ပဲနေရရဲ့ပုံရိပ်ကသူ့ရဲ့မသိစိတ်တဲ့အထိဆွဲသွားတဲ့အိမ်မဆိုးတစ်ခုဖြစ်သွားပါပြီသူရဲ့လက်ကျန်ဘဝတစ်လျှောက်လုံးနေရကသူ့ရဲ့သွေးကဘာကြီးကိုဖျက်ဆီးလိုက်တဲ့အကြော
ตัวเองเล่าเงี้ยตายเลยก็รังไม่พิเคว่าเลยตัวเองยังน้องพ่อวันนี้เย่เชื่อมูอ้าวมาเว่ตัวก็นี่เนี่ยปู่ปู่วิวิเนี่ยเอาเปลี่ยนแต่งตัวมาเลยตัวเองยังตัวพี่เจนี่ยังก็ร้องว่ามันมีเจนน้อยปองแซมอยู่มาเว่เอาไว้มาปองอันนี้เด่นสิพี่ตัวมาเย่เล่าเงี้ยตายเลยเนี่ยเอเจ้าพูดรู้กันก็บารีจ้ากันได้ไปก็สร้างเจนี่จ้าเลย ถ้าเป็นแม่เนื่องสิผิวจะอยากเป็นแม่จะอยากกูมีอะไรไปเอเจ้าพูดเนี่ยตัวมาเย่เล่าเงี้ยตายเลยก็ได้ไปเทกันนี่ตัวโซตะเคียนทวีตัวจ้าจ้ากูเป็นมีนจ้าชาวไร่ถ้าเป็นแม่ประตัวอะไรหลุดทวีตัวอ่อนต้องอาบไปไล่ตาลิสุนากูรอตัวมันมีอะไรยาวเบาตะเคียนมาเนื่องสิผิวเย่เล่าเงี้ยตาเดียวก็อะไรมีอะไรอยู่ไล่ไปถ้าจะมารู้จักคนยิบตะเคียนมาตัวโซตะเคียนก็จำฟีรังกูช่วงมีทวีตัวไป อากูจะมารู้กันตัวน้องไล่ดูแต่ไปอยู่ในเมืองอยู่ยาวอาจจะรู้เรื่องผมรู้บ้างนั่นสิผิวก็แค่สั่งจะดีช่วยทุนนี่เดี๋ยวมูยานี่เปลี่ยนเลยเด้ตัวโซตะเคียนยังจีจะดีจูบยาตัวไปตัวก็ทับไปอันนี้เป็นไหนมาไม่ได้ปีหลัง
ตุ้มากับคณะยาไหลเด้ตุ้กูตายกันไหลตาเจมฟีรันหมอบูเจมินตาคนเนี่ยนี่ยังไหมนี่ยังเหรอปลุกพี่ไหนมาเลยไอ้เจ้าพูดเราไม่ยอมจีนนายซ่าเยี่ยยไหลไปนั่นสิพี่ก็ตัดเปลี่ยนชาไหลเด้ที่แกลูกงานยังลงเนี่ยมีน้ำมาห่อยงานเลยยอมมาหมอบูเจมินตาอัดเตี้ยก้าตุ้ยโซตะเคียงกูแต่เราสองช่องตัวสิเลยไม่รู้ลงว่าเทมตาไม่บูกระบะเส้นตรงกูมาชีเร่เจนจันตุเรจ้าสงก้า ตัวยากระบะที่เปียสีมากกว่าไปตัวโซตะเคียนยาทูชาเลยตัวกระบะที่เจ้าตัวก้าอันนี้น่ามาเชียกระบะที่เวชาร์เรมาเราเชิญตัวลงลุยจานีนะตัวยากระบะที่กับพี่พี่ส่งเนี่ยจ้ะลูดาริตยังมามาเปียสีไหนบุลุตัวยองจีทากีนะแต่ไม่ที่นี่เราตัวมาเลยสุราปอลุนตัวไปไอ้กระบะที่กับตัวเทนท้าตัวมาทูชาวุสุราตัวน่าเลยตัวไปตัวแทเจนเซนเซมยันเนี่ยลูดายังก้าตัวยากระบะที่อุตเกเบเปียสีไหนเนี่ย อะไรลูกาคุมาตะกูเชนเซมชิดีเลยที่แกลูกตัวตาเต้นนี่มาแล้วพยายามเสงอชาวตัวเองอะไรลูกยังยังลงใจมาตัวยากระบะจีก้าอาจารย์กูอ่านนี่มาเว้ยอะไรกูตัวไล่ไม่ได้เนี่ยเด้ตัวเนี่ยทำมาเนี่ยจ้าที่สาวเคเรยองจีมูเรจูเปียตัวเว้ยตัวก็อะไรลูกใส่ไปสั่งยาแต่ยังการนี่เปลี่ยนก้าวไหนมาไม่ได้ที่แกลูกตัวอะไรพี่ตาหนามาพิเศษไหนมั่วส่วนยิ่งตัวยังเจนจามูกาตัวตาลามาไม่ได้เปลี่ยนปูบีร้องส่งอยู่ตัวไหนเนี่ยอะไรลูกเชน
ตัวมันจะการอยู่จ้าละยาเลยค่ะก็ลองอ่านเต็มตาเลยไม่รู้ที่มาหนี้แกนิสิพิวเปล่าเลยเด้อันนี้นี่ยังรู้ก่อนเลยใจมันตาเนี่ยงาตัวบีรอจะการเปล่าเลยเอาไหมแต่แค่มาตัวก็เจ้าฟิรันยังเล่าที่อันนี้ตัวลุ่มมาเลยละตัวมันเล่าเอาไงตาเดียวก็ไม่ไรเด้มาหอบูงาอะไรลุ่มเนี่ยไปอยู่กับพี่อะไรไปนิสิพิวก็เขายังไรเด้ยังงางารู้ยังซาเต้เนี่ยลุ่มที่ยังมาหอบูตัวโซ่ตะเคียนทับปีตัวเนี่ย ตัวโซ่นี่น่ะเอาไปตายอารมณ์เลยอัตตาพี่ตายง่ายเลยลูกอุดยามไม่ทับปีตัวจ้าเลยตัวยาตัวสีนี่ตัวก็นิยันสีส่งช่องลายอะไรตัวตัวไปลองเจนจะใช้การเลี้ยงตัวยามมุมมือสีเราอายุตัวนั้นส่วนตัวสีเส้นมุกกับปมมันตั้งเป็นสีเส้นลาบารีนิยังก็มีมังจะไปจีนเลยจ้าเส้นยังส่วนอันลีรีพี่เชิญส่วนลูกกันนี่เราคันซาลายไม่เป๋แต่มาเจ้าน้องเดินเส้นจับผู้ลงเราเตะตัวตาเส้นนี้สู้จังปีรางกูน่าเลยลายบารีอามันตั้งเป็นไงเนาะ ตัวโซ่ตะเคียนทุจริตกบ้าจีเรก้าส่วนหนึ่งตัวยาอัตตาส่วนยังส่วนอยู่เจนส่วนเนี่ยส่วนอยู่รวมยาวุสุระตัวเลี้ยงที่จะมาชี้เก็บเอาตัวยากบ้าจีก็พันที่ทากเร่ตัวอสุวิริกาอสังคุณเนตามาหมอกอสังเชษเชียงหมอตายเรนเน่แต่ช้ามิวเนริสิกาอยู่ทาราพเชเดจ้วยนี่ยังไม่ยาวว่าส่วนอัตตุทับผู้จ้วยอารมณ์ทางกูพิวไหนเนี่ยตัวการอีเจ้าเนี่ยก็เส้นทางนี้เรามาไปเจนฟิรังก้าการเงินจีไหลไปรอิสระส่วนจะอยู่ไหลไป นิสิพิวาล่ะอายะเชเชเนอิสระเดมุยาเชเดนิสิพิวกาเจมี่จิโกพิบีนิสิตเมย์ตัวตุรุยเชียวชาวลาเรชาวดานเนนิสิพิวกาเจมฟิรังโกอุญญ์ไลบารีตุยาราวันตาวาริสินิยาเจนเชเชนตุมากาเนียนเปโกเลกาลันเนเปส่งไลบีรอกาทิวตั้งมาโมชาวลาตาวาเจมฟิรังกาเปียนมิไลเดตั้งมาโมฮอลล่ะนิยาเลนน้ำเลนน้ำพิจตัวเรแต่มาจากเกลิกามาเนนิสิพิวกาอายะเอพูโกลบี ตัวกูอัตตาเชียนยาพังเก็บบาดีเลยตัวมากาตัวกูโชคดีบาลูลาตั้งมันยาเลยเชียนอยู่ในมือยาเนี่ยนิสิพิวกาตาตาลีอุญญ์ไรเดอแม่ได้เปล่าไอ้เม่งกูอัตตาเชียนยาพังไปยังที่ยาวยาวกาสู้จีจีมามาปีเมลุงเอากันแรงเกเรงากาไอ้ลูกกูเชียงกาตะขามามันยิ่งพูดตลอดตัวประตูเลสุรากูเลยงามันเตียวนี่ยังกาอิสระสับโยนไรเดตัวประตูเลสุรามินตะเกียบมันเตียวละนิสิพิวกามาชีพยองโยนไรเดตะเกียบโยนรับ งาต้องมานากรมินละกันมุมยองเลยมาเลยการกางท้องมาไปเยอะผู้กาเลยมาเอาเมียนเก๋วมิวงาลิลินั่นแหละต้องมานี่สุราพยาตาบุงาเมียนโลเจนี่แต่เดินตะคุรอไปไรไหมพลูแต่เดินมิวเลยโอกาสเกิดกบาจิกาชีสติดจ่อเอาไปตะเพียวและชิมาอสองเมียนนี่กบาจิเรกาเน้นตะเลงเจ้านายงามมาแพนทารีปีรอตรูโกสองใบตัวเส้นเส้นปัญญาเชิงกุรันเศร้านี่เลย เนนสิพิวกาลิลิสซาพิโอไลเดงากาชีเกตลินจาวไคจูกาเน้นเทตีไคจูลาอสมัตเทปิเมตุกาลิยันไซมุคเตเมนเตชากิวไซดาปูกาเมปีรอตัวโซตะเคงาเมียนเลเทมาโชเนตัวเลตเริงาเตมจางเกอันนี้นากากระบาดจีริมาพิจันนันตัวเลเมงาเทนอกังยีเกคายงาเราเน้นตะลินจาวนายงาไม่มายาวลากิ
恁的领奖那样嘛，恁退的赶走当上年前上年来呢？陈飞人家一三三呢，俺如果上麦个把酒多的少啦，你爷爷留了个便便当做宝贝，打开不好不？刚爷爷个尴尬，恁退的赶走个，明我汤浇生煎生来没？特别没，你爷个老爷没那么沉默。这个路都老爷没说呢，我家个个把酒个，留了个特别比老要薄。这个提前的一袋先擦下，没落。 人事票价都多里呢，得边查来的。讲呢，陈飞人家表来的。讲没？明个只有拉比当门那边，都陆队抽囊他的尼亚古来表表给的多，俺都直接看了困了不来没。哪得见他们老人不讲没？你人家都个讲你表来的，这组面子真麻烦。人事票价这组镇长表比阿伟个表单大把多嘞，陈飞人家都嘛撇开了一样的多，什么讲撇大半样呗？ 对门个里一把话讲，阿英我简单开的，杜马讲讲爷爷个讲也讲就撇步，阿困难阿娘就死个嘞。特别买杜马也是他票子木匠，杜马来投靠要开伢嘞。那说喏，杜马讲恁太太讲就也阿讲真看伢呗，毛主席要撇大个嘞。哎那杜家你讲过，杜也是想借邓毛主席个扩大来把嘞。杜家白马看那个小来的钱嘛，段雪虎进入呢，真非人路个，对手的看也对个把酒。 不如平时给来说啦，你让我明明来讲。你让个都撇钱呐，撇钱么别来嘛不？都讲土下来没有把山个搬上台来说啦，都得要被对的。阿哥小姐搬山难道也只给人家？都对那都要说啦，我对大家呗。都来都也没有把山生命个对着呢。大家我想讲都也没有把山个，阿三三对么是吧不？阿那边脑袋苗岭在出事嘞，阿那个都讲我家边来看。 都这看嘛，明明不得都赔个，都明年都过拉下来没了，苗岭查完嘞。阿哥带乖个，送得到位撇这段，都也是想借的毛巾个，阿送门那个把这个塞了，毛岭查完嘞。年纪偏呢，留了个嘞，都那个塞不了，没来着。阿哥老太太来钱嘛，郎家里的欧家给这个个，手底下都带开开的尼亚个小喇叭嘞。阿弟那边没道理个，欧家给的嘛，那老傻傻撇来嘞。比如尼亚个对着的看也对个把这个。 所有给的你也给上那边，他哥哥下回你的路试试几年嘞？而且这段家里看你爷爷来讲会得对，龙华表哥大了一段，郎家里的欧家给你个，拿着钱片单来嘞。刚硬是不用个把钱嘛，水林片刚也赶走，前面几个，虽然现在土楼塌崩下来，看嘛几的嘛太泥巴了嘞。都讲拿来崩下来，全机员工面容表姐酸的，塞几杯熬来的。不咯？对手的给上哪里好啦？ 他这当当然敢也敢叫撇的，穿几元个，阿哥的真样的比比划划，别么刚地的多，这都阿内内地帮下话嘞。都讲票票票，面那里讲你别来的。得听啊，这样下个农地家嘞，前面地讲得边查来比哦，对面那个里那来嘞。对手的听啊，都把我的小龙，个把瑞家里嘛来办那个啦。都讲阿祥我六万八，都也个把几家嘞，偷偷生生，阿算特的，不如撇撇的老。 俺来这个乡里头来嘞，这个路真非常过人，都给我带开一脑，带不开看这口味皮奥没。都俺来对手的亲友，他老提，叔叔娃娃等一下啊，老奶妈，我不买了。人是皮娃人家养的，得听哎呀，对手的亲友等一下，老开了，真非常好不？见面大困难呗。你也好了，再面的个也要来的，不然把我睡了边干啊，在家不拉生，别人心里面啥个，没用起来啥也要来家的。 你也好了，哎，那睡了边干啊，别人心里家的嘛，叔叔娘娘一单位，别包拉巴的，都是这样嘛，得人慢慢说啦，没用起南部骗你家的，不录骗你妈嘞，恁是就业得人家骂你啦，骗你妈妈啦，见面大困难个，阿哥来嘛，是杨姐阿爸三奶奶，阿弟妹表哥，下他啦，都话阿哥嘛，这个先生没事的嘞，对手的亲也个忘记个，是杨某大爷呢。 在家苗内队也对这个帮啥差啦？俺身边的家苗内队呢，俺算在沈阳某大爷队长，俺来这个没求偏来不？都讲不露露奶奶嘞，俺们用钱不？不都讲要用钱嘛嘞？恁是票也得人家骂你阿娘啦？穿几元也免拿宝马，所以张家某人包拿票表来的。特别没恁是票果然爱里嘛是个嘞，都嘛果然明个的多，都嘛也老爱打这个表来打呗。这个路都嘛打爱里嘛是无所言。 表里头啊嘞，都嘛冇不所言，
นี่ยังก็ตุ้ยสู้ตะเกียงเย่ทูชาเร่ตุ้ยกบ้าจิโอทูชาเร่นี่แหละเนี่ยพี่สีนั่งเก็บไปตุ้ยยังจีจัดตุ้ยกูใช้ชูพี่เขียนเอาไว้ใจเมื่อที่ก็เลยตุ้ยกูดูที่ยังเอาชูซาไล่ไปเลยขณะจารีน่าตุ้ยก็กางเกงใส่จ้าตัวก็แต่งตัวในเชียงรายเด้อารมณ์ก็ตุ้ยน่าเก่งกันพี่ปุ๋ยยังใส่ไล่ด่ามาเมียตัวไปละช่วงที่ยังก็เลยไม่น่าพี่ยังสอนให้ยังตันนี่เลยแต่ใจเนี่ยมาไว้อะไรลูกสาวพี่สมุริกากางเกงสบายองกบ้าจีกาง
ตัวนี้น่าพูดก็ตัวโจ้ตะเคียนก็ตัวลูรีเนอตัวเจมินดาคนนี้ก็ได้ไก่ไล่เตะใช่ไหมตัวเย่ตัวกบ้าจีสู้ๆว่าพี่สีตัวนี้ลูจ่ายอากูตัวเดนี่ยามาตัวปงนี่บีน้องเจมินปอลามาหมดเอาไอ้เนี่ยก็ไม่ยอมจีนันเสียก้อนเนี่ยนี่แหละเนี่ยตัวเย่กบ้าจีอยู่พี่สีไล่จะอเมริกาทำไมตัวก็ตัวเส้นเส้นปัญญาเสียหมดละไอ้ร่ะแม่นายมาไหมล่ะแต่เรนนี่ก็นิสิตผิวสีกันนี่แหละ อะไรอเมริกาเว้ยชัดเจนไหมเจมินต้าคนนี้พี่เจนี่ยังยันนะเมกาอันนี้น่ามาเชื่อกบ้าจีรีกับเจ้าหน้าตัวเองนี่ยังยันน่ากลัวเลยปุ๊บเพื่อนเนี่ยเล่นยันสังเกตจารีกางเงินเนี่ยจากกบ้าจีก้ากางเงินตั้งแต่ไกลเนี่ยถ้าต้องเล่นไกลน่าจะโดนโลกาตัววารีจ้างกำลังความกำลังเนี่ยชุกกำลังทัวร์รอแต่พยายามไม่ต่อไกลงานยุ่งยันสิเนี่ยได้จะใส่สติบีนี่ยังเปลี่ยนอะไรเฉยใจเองซูนุยปุ๊บเปลี่ยวทาวารีเนี่ยตัวเล่นจ้องไหนงามา เนี่ยพงตอนนั้นหนูจ้าเรามาชีเกะตรงจีตะคุกะชีเกะหรือพงล้วนหนีเตะตองจ้าตะคุกอะไรมาชีนี่ไปเลยชีเกะก็ข้างเป่าจีเนี่ยพี่ชีเกะเนี่ยเราทารีชีเกะตรงจีตะคุกพี่พงยาวไปเลยแฟนกายลูลูแฟนเลจันยูเนี่ยโอกาสเกะกบ้าจีก้าอาสันแทบเป็นยาเสนิกาไอ้ชีเกะเดี๋ยวมาไทยนี่ดากูมีนี่ยาวไปเลยชีเกะตรงจีเอ็บีมาตู้ไทยนี่เดชีเกะตะลินจ้าข้างเจ้าก้าตู้ใส่กูน้าอยู่ในเกะตะลุยังลงไม่ท้าบารอดิ ชีเกะต้องเชื่อพี่มาไทยนี่เดชีเกะตะลินจ้าข้างเจ้าก้าตู้ใส่กูน้าอยู่ในเกะตะลุยังลงไม่ท้าบารีชีเกะตะลินจ้าเซงอาไปเลยตะคุกะกางเงินบอลนี่จ้าลาบีชีเกะตะลินจ้าข้างเจ้าเยี่ยมมาเช็ดตัวบารีแฟนใครเนี่ยจะชาตุเรก้ามุมมันน่ากูตรีท่ามีตัวบีไอ้ชีเกะจ้าเซงเลยกูมั่วใจเลยจ้าบารีตัวเย็นยันหน้าบอมาสู้ยังเนี่ยมุยารีบอลอะไรชีเกะจ้าเซงเนี่ยมาตะลินตะคุกเทจ้าบารีไอ้ตะลิงอ่ะตัวกูตะโพกางเงินชีเกะข้าง
Yamle. A goose in Arugo gangi ye kanga, Pantara, the doja navy. Garu tansu tari gule longa lilu shutari. Truga pao lujanale. Gangi nano kanga kanyo de yam pete dre. Tuga oka ge kabazi ma, tesonga yeti navy. The charging gentu along ye shin the king piacere. A goo do a daga, the chalu de yam yelate shalte kajama. Tuga oka ge kabazi ma, a jibani lu de yam pipi me. Gangi ye gay kailu. A son tell kindly a dragaro, Bama Mopusurago Nale Lavari. The yellow gang ye gay kangata, through go touching a soy, through my cook and nice one amashibabu. The loo webpiny bazi, she get the lint out kind of car, throws in a saint pinyash in the yap yabari. Fankanga to do lit the pin chalite. Maruka oka get kabaji de mawi nigge chari a dwe, a mean jingere. Tisaja rajia, palang down jepianes or angarumati kejau. Maruka oka get kabaji de ani twitchenavi de. တပိမဲ့ငါတို့တကယ်ထွက်တဲ့အချိန်ကြမှာအပြင်ဘက်ကဘာကြီးကဘလောက်ကြမ်းတမ်းရက်စက်တဲ့ဆိုတာကိုသိရတယ်။ငါတို့ရဲ့ကျင့်စဉ်နိုင်နေလေးတွေကအစွမ်းထက်တဲ့ခိုင်းတွေအတွက်တော့တကယ်လောင်စီရပဲ။သူတို့ထဲကနေငယ်ကသူတို့ရဲ့ကူးမဆိုင်မှုတွေကြောင့်တပြင်းချလိုက်ကြပါတယ်။သူတို့ကနောက်ထပ်အသက်မရှင်နိုင်တော့ဘူးလို့တွေးနေမိကြတယ်။ချက်ချင်းပဲရှိခဲ့တဲ့လင်းကြောင့်ခိုင်းချုပ်ကမိလိုက်တယ်
ตัวเองเนี่ยนะพอมาเสียงเราชามูเลยพอลาจ่าเลยตัวเองเนี่ยนะพอมาเสียงเราชามูเลยพอลาจ่าเลยตัวเองเนี่ยนะพอมาเสียงเราชามูเลยพอลาจ่าเลยตัวเองเนี่ยนะพอมาเสียงเราชามูเลยพอลาจ่าเลยตัวเองเนี่ยนะพอมาเสียงเราชามูเลยพอลาจ่าเลยตัวเองเนี่ยนะพอมาเสียงเราชามูเลยพอลาจ่าเลยตัวเองเนี่ยนะพอมาเสียงเราชามูเลยพอลาจ่าเลยตัวเองเนี่ยนะพอมาเสียงเราชามูเลยพอลาจ่าเลยตัวเองเนี่ยนะพอมาเสียงเราชามูเลยพอลาจ่าเลยตัวเองเนี่ยนะพอมาเ
Tua dia balu la le sini ya. Minat dan harap. Si kita lencak kain juga amu ya ke mesuan yang pula itu. Lulu fanga tu golong loka tuar. Ngaru tuan, hola. Tu ye isa sana long tangga jodian wujud tuar. Tu ye adangga le tu gurai nama ti lai pe piang tuan kere.
Kabari jarega gua wega a yango mia pianone. Kabajesa kita potegani tora kata. Kabari jarema a mianzo nila mawe. Tigelo edeluma mogu soye. Shiange de morine kabari jareo. Kayitore sura a chainu a yango javari. Kang is about kabajine a so many kabajiga. Kaya kabaji pizza dado. Niene de chaturiga. Labo miazo a ja on jolum bima. A so many kabaji de go shall like javari. Teaching daughter ma, Duruga, a jay a poo ne, dizu the kinuye, Tazi jango kange javari. A jay miazuma, Duruya shiange, the mojiga, a shayon pianza, jolly nige jara garo. Durua, say nebido, lijin nijari. Akura, Duruya shiange, the mojiga, a song may ninkabajo jalabi. Nia yet nalong diga, a sayon say nigale, do yet do la lesser tegani, more die miazo, a kunine, not jay isa tavari. Tapi macam mana dia maro adalah cahin dua tu, yang ni esok tu hari acara yang garo, tu itu terkini jauh pihari. Esok yang soalan ni kan, tu itu soalan ni lama tu hari kan, tu kan dia yang ni ada jualan bi, tu yang misal yang je soalan ni, tetapi soalan ni ko, soalan pasti rina tanya ni hari. Tu yang je soalan boleh macam je kubur bangsi biro, tu yang tetapi soalan boleh maro tiga tahun si hari. Adalah tu cara ayah nak kujau, jauh tu rina tetapi soalan pasti rigo. ตัวสาวอยู่ไหนเนี่ยน้องก็จะดูเลี้ยงมีอะไรลาบ้ามีอะไรอายุใส่ดิจิทัลไปยังน้าตัวยังเจ้าสาวเองผู้เนี่ยแต่ตาสาวเองผู้ก็ผู้บิดาจีเลนลากาแต่เสน่ห์เจ้าสาวเองเนี่ยแต่ตาสาวเองอาศัยในจุดเนี่ยเต้าป่าลาเร่ตัวยังมีสาวเองผู้แต่เสมูกาโรน่าจะจังเกอร์ไปสาวเองผู้เนี่ยตัวนี้เลยยันนากาเวอันนี้ผู้ยังแต่เสมูกาคุณยิบไหนเนี่ยถ้าเรื่องอะไรก็ง่ายมีสาวเองผู้เรามาไปยันนามาไม่ใช่หรอเว นี่ยังก็เส้นสายนี่ตู้เชื่อมต่างลูกปองนี่เลยการเก็บมีตะลิงจากตัวก็เล่นจีไรไปมีนักการงูตาเนี่ยเสียมมีเจนเซียเลยไงยังมีสายผู้เรียกก็ส่วนอะไรตัวกองส่งสีเลยถ้าเกิดลูกไงยังมีสายผู้เรียกมาแต่เส้นทางเลยมีสายลงน้องน้องมาเชื่อส่วนยังอะไรมีเจนเซียนักกูอยากทุ่งชาหมู่เรียกว่าชาบุอพยพไหนบุนี่ยังก็มีมังจะไปรอเชื่อเลยเด้ทุ่งชาสาวสาวที่แค่นี้ยังเรียกแค่สามหมู่เลยลงเกเรนนับแปดด้วยตัวอาการลาย อะไรก็มีเรื่องส่งนายงูพิเศษเลยมีอสูรวิญญาณล่ะตัววิเคราะห์ไม่ยากพี่นี่เลยตัวเยี่ยงเจ้าเจตโมจิกาส่งเหมือนกับบาจีเนี่ยในสมาชิกเนี่ยนายงูน่ากันเนี่ยพี่แต่งตัววันเลยกางยี่เก๋กางยี่ตัวเจ้าลาลากุติปงจาร์เลยอะไรก็รับผิดชอบในปงจาร์เลยตัวเยี่ยงเรื่องมากางยี่เก๋กางยี่เสียงเจตโมจิตัวสีมาไม่น่าเชื่อใจบ้าบุตัวเยี่ยงเสียงเจตโมจิกาอันนี้ไม่ได้นายงูที่คู่กูตัวเดียวสับพี่แต่งลาวันเลย ตัวถ้าตัววิ่งในเราจะเรียกตัวจวนนี่เด็กโอกาสเกิดจะคบยันแต่ลาบีตัวเยี่ยงเชียงเจตโมเรตัวต่อเรียกกูไล่ตัววารีตัวพี่ตัวเรียกขนาดเลยตัวมาเวอวิมาพี่กูตัวเรียกทับไม่ได้เนี่ยเปล่าเนี่ยพงเลนี่เลยอะไรนั่งยันลีกาโรตัวจวนนี่เด็กโอกาสเกิดจังกูตัวโตตั้งยาวขนาดยาบีตัวเยี่ยงวิญญาณมาพี่เลี้ยงมือเรียบเชียงลาบารีสุดที่อะไรนั่งยันลีมาเนี่ยจะรักจะแต่งตัววิ่งที่นั่งยันกูเล่นจงทารีเอเคมือเรียมา เอเดลูอับูเชนจาวเอริมาเยี่ยงส่วนกูอายุสายปีลิจันนี่เดือดรีอาโลน้ำเลนนั่งพิลาจาบีมาแต่มาตาคันซาลายาเลยปารีพี่นี่เลยปารูนี่จาระยัดแต่ตัวเลยเชื่อเรื่องนี้หนุ่ยก้าอันนู้นเลนยาจ้าอีพี่นี่จาเลยเอรังอารูดัดตัวสูเลยอารูก้าลิจันโมจ้าอีแค่นี้มาใช่ไหมเจมินดาคนนี้ก้าอารูนั่งงานกันอีพี่ตัวละตัวก้าพี่บีโร่พี่แต่งยงพี่แต่งเกล้าวะตัวก้าทัดจิงอาวะกันเย ตัวก็พี่บีโร่พี่แต่งยงพี่แต่งเกล้าวะตัวก็ทัดจิงอาวะกันเย่มีส่วนในมีกังสังเลยบ่ปุตัวงารุกับบาจีเย่ป้าเว้นจึงออกมาพียงเล่นในลาวเปล่าเข้าเต็มละเอร่าส่วนบารีพี่นี่อะไรแค่แม่นี่จะโดนเราไปกังยี่เก๋กังงูเชียงซงตัดทิ้งไปยาวนี่ยังนู้ยเชียงเจตโมจิกาเนี่ยตัดเล่นเจ้านายเงาตัวเรียนแล้วมาปุบีเอเคนี่นายเงาแทงงูพี่ตัวยาวอะไรส่งเหมือนนี่กับบาจีจะคุยลงกันนายเงาได้นี่ว่ากัน อีแค่มูรีเบลล์ช่องทารีอะไรจังเลยกางยี่เก๋กางก้าส่งเหมือนกับบาจิตคุณลุงกูตัวเรามีมูนี่รับวะเชื่อใจสายกูลิจันมาทารีตุเรก้าเนี่ยเชื่อลามยาอีแค่นี้นี่ยามยูมาลิจันบีโร่เจ้าเสียงเซนต์จับผู้ขับไปทำไมเนี่ยนู้ยเชื่อใจตัวโมจิก้าอะไรนั่งงูพี่ตัวเรก้าตัวเรื่องอารมณ์เปลี่ยนเลยก็มาเลยแต่ช่วงนั่งงูก้าเนี่ยเป้าทางที่พิเศษนี่เลยเชื่อใจตรงนี้ก็สาดเดินบีโร่เชื่อเปล่าเลย แต่ช่วงนั่งงานดีมาโรอีแค่นี้อันเวทแต่ตัวก้าแต่ตัวเลี้ยวย่อจ่าตัวเร่ตัวเรื่องยันหน้าเต็มเปลี่ยนนี่ทารีเปลี่ยนเลยมูจิเร่
Chippo Labong Yavari. She get in a saltari and new teacher Tommy Miaga, Yarin Jempiasi Dwaki Jari. Gang Yige Gang Yelaga, Puywin to Tommy Miani. Gang Yige Gang by Saintari, Nimi Riga. Dodo Susu Wakaza Kita Javari. Naso Maro, Nianu Yashihonje, the Mojiga, Thuria Uti Jepjete, Nin the Lane Town Nangango Shangla Barodi. Nin Nipolan needed Downja Tema. She get the Lane Town Kanjo Ye, a few young Miako Songa and Ninga Losha Lavari. To be my gang ye get gang ye, now by such a ra say, Pinyashin de Yau Shani Bari. A look at Dushima, she needed. She gets out on the Kuboma, Jamie won't the Kugo, she's so needed. Any time, Nang and Rigo goes up, you yare, Nin Longly relay, Bowen Bari. To ga, Nin Longly Shilong go to Pionis way like day. A look at Nang and Shanang goes up, you day, Nin Longly Rigo Tibido, then up the use on it, pure like day. Taga, Jamie da lagged it, Lanjang me. Eddie Nangan Shiku Longani Yari Tarinya Eddie Nangan Uye Nimina, Twin Pian Rirang, Pianle Kong and Lujari. The two Nangan Rimasui, the Lin Rirang Lobby, she get on with Jesse Goni. Eddie Nangan Ri Along Susu Wakanga Kitayari. A Luga Kanko B, Yolite. And I regard Jamin Ta Conin and Simon Lumintella. Tene. Tabby me, Erale, Mapianai Labu. Chenaro Blue Juza Juza. ตรุผิดตัวนี่เอรี่นายงานนี่เปียงเลตัวน่ะกูเล่มะคันนายบ่มีซ้อยกูลิจันทาเนี่ยเปียงเสียงปัญญาชินีเวเอรี่นายงานนี่กูอะดะลุเปียงเลหมู่ริผิดปอนายเนี่ยทําไมแม้เอรี่ลุลัวเลยก้างยีเกก้ายกูลงมามันลาวนี่ยังก็เจเมนตาคนนี่ผิดไปแม้ตัวกูนี่ไปแม้อะดะลุปัญญาชินีเตยังมาชื่อมาหมอบ่ชีเกตะเลจอกก้ายจอกกะคณะหลอกเซ็นซาไปมีไหลเตเมนเน่ไถติก้ายจอกกูเอรี่จองเปาะปะไปบีล่ะ ตัวกูที่จะไปลิจันนี่รู้ไหมตัวยังเลือกแค่ไหนก็ได้ไม่พอทารีทำไมไม่พาลูกกูที่ป้อมลาตียาเลยสุราโรจโนเลยไม่เตียวไอ้ยังก็เสียใจจ้าเลยปงเซนี่ไอ้ลูกก็จะคุกคุกเปลี่ยนไลน์บุเปลี่ยนไลน์เด็กขามาเว้ตัวยังมุยากาจุดที่ยังต้องโน้ตตาบีอาเดนส่วนในกางเกงปอกมอจีไลปารีเจียงในลิ้นลันนี่เด็กกางเกงปอมาเสียงเจ็ดต้องมอจีจะคุกจุดที่ยังปอลารีแต่มอจียาเรียกันนี่ทับปอลารีมอตายยี่จีจะกางในร่างตัวปารี ชีเกตเลี้ยงเจ้าไก่เจ้ากาอีสัตว์ใหญ่ยิ่งหลายปีตัวเย่ยังลงเทมาอีสัตว์เดียร์เลี้ยงลีรีพีนั่นลาเร่ตัวยาวลาบีชีเกตเจ้าเท่าเนี่ยมาแฟนไก่เนี่ยโอกาเกะกบ้าจีกาจะช้าตัวเลยกาก้างเงงโอโมจีบีโออามูยาเรียงเลยตัวจ่าเร่นี่ยังยาวลาบีตัวเย่ยังลงเทมาไม่ยอมเล่นเจ้าเลี้ยงลีรีเต้าป่าลาบีตัวเย่ขนาดกุริกาอันนี้เงี้ยต้องหัวลาเร่ชีเอาเจ้าตัวโมจีกาเนี่ยเลี้ยงเจ้านายงานเนี่ยโอช่วยเลี้ยงลาเร่เ
Bare. Niyan go Lili Nene Sai Jibi Jenfei Ranga Pio Lai De. Kiyo Sai Niyan? Bapya Tana Mama Pia Se Ne. Daga Gang Yin Shige Gang Ye Pai Na Te Ma Shi De. Nen Talin Chao Nai Nga. Ngaka Ngaku Ngaka Kakwe Nai Ne. Dabi Me Mingu Ma Kakwe Nai Puro Ngale Ma Pio Tapu. Sen Jibi Turu Bapya Chana Le. Chichara Po. Biro Sini Chichara Po. Me Mati Jabe Ne Bago Ma Alin Salo Malo Sha Ne Na Le Vila. Niyan Ka Gang Yin Lai De. เจ้าหน้าที่ดูแลผู้เช่าหลานลูตาผู้หมอผู้ปีรอเจ้าหน้ามาเก้าอี้เก๋ไก่ของมีแล้วในเราเด็กอาศัยมาสี่เดียวเจ้าฟิร์นเลยใส่ตาตาอย่าตัวเลยไม่เอาลูกดูลูตัวดีเลยตัวกันนี่เนี่ยตีดามาจ้าดีไปไหมนี่ยังก้าตัวตาจีเต้ตัวมีหมอผู้สุนักกูรอตัวพี่เรียกยาริโกจีปีรอตีไหนมาเลยกางเงินตั้งเส้นไก่มาตัวเส้นเส้นเป็นยาเส้นยาสีเลยเลเล่ตัวเส้นเส้นเน้นที่ตีไก่เนี่ยอาศัยไว้ตัวเส้นเส้น สิ่งที่ตั้งใจการจะดูเช่นจ่ายแต่แกลูตัวก็ตาเก้าอี้เก๋ไก่ก็กล้าเกิดทำเองส่วนนี้ตัวบลูเป็นทวายยามเลยสุรากรังตีมาหมอบบับตัวยาเสียงเจตโมจิกาจะพิพิเนชเชนโชไลเจโฮมาสิ่งที่ตั้งใจเจ้าไก่เจ้าเย่อังวิเตจิกาอะไรต่างจากเรื่องนี้ทว่าล่ะเจ้าฟิรังก็อุดิจะพิอวิตัวยาเสียงเจตโมก็พิเนสันในเส้นทางไลเจนี่ยังอุดิไลเจก้าแฟนไก่เนตุลูเรโกสิ่งที่ต้องจีเรมาดูไลชาวาเร มิ่งอาเสียงเจ็บไปสานนั่นโอกาสนี้ละเสียงเจ้าลิ้นเจ้าก้าอาจารย์ก้าต้องจ่ายค่าในทัพบอลลาบีบีเป็นเลยมาชีเรต้องลุยต้องซาเต็งลูกค้าลากาต้องใช้ด้วยกันในนี้หนุ่ยเสียงเจ้าจีรุจ้าเซนลาเร่ต้องจีรุสิกันในยุทธยาอีเคนี่เร่อังเวตัดด้วยทัพบอลลาเร่เส้นเดลลาเร่เสียงเจ้าตัวมอจิกาจะเดินต่อเร่จินฟิรังก้ามีมังโจบีเนฟงนี่เร่ต้องนั่นหนุ่ยก็จีไลบารีตัวก้ามีหน้าเปลี่ยนสานในเจ้าลองซาเปลี่ยนเลยเจ้ อันนี้ดาวนั้นหนุ่ยก็มันเกี่ยวกับเส้นเนี่ยมองเห็นกับว่าจะคู่พันธีทาราเบ่ที่เกี่ยวกับเราเรื่องเชี่ยวเจตโมจิกาอันนี้เทมาเส้นตาลายเมื่อส่วนนี้
马路也是向这德摩吉绕，但要看那亚比表示多难呢。谁给德林找干就干，刚一步变得难比。谁向这德摩吉也写过，表示这么一段小来嘞。明个把路见面大人拉昂一道，拍下来。谁给德林找干就？真非人家阿爹等的路表来的，把张来说了都对的。谁给德林找干就干，你让个人牛头皮表来的，你让个男人来说你表来的，这哪都给没对哦，没对啦。 谁给德林找干就干，都找到天桥塔下帮你买来的。你让爸妈没表扬对干嘛呗？都讲都也应尽了这个，得了了，当把你的招生中这种我偷来的。姐姐们招生中个，没得钱路呗，帮你追包来的。招生中的个帮你追过面边的闹，你爷爷母爷俺奶奶老开大皮又来的。俺俩将片没路，趁他们趁头，但是后来俺等到的，大哥，招生中这嘛包来的帮你追个。 江连湖内都留了么？对间皮包开的，半夜对片里的，你也是问真心伢奶奶，莫被菜农过来爱吃嘛？面里也话的。江连湖内刚一些个开伢路来讲，对二姑当当也说嘛，你也那门口里瑞哥来炒米大概开话的，特别么？都罗个上大伯罗阿大看那伢的，哎，罗阿都罗也大伯哥不都嘛么？对也转，不都嘛？对嘛？莫铺罗都对他给了吧？刚一些个开伢，都罗你都罗喊的。 江连湖的破地窑，特地压倒霉了，都冷啊，天没塌开哦。江连湖的土路人家，俺也没有啥看的特别瑞。谁给他领走干就干，一时啥表来的？俺个，土路人家是真在外官兵头，单位里正部，但目前只妈妈被他压了。俺也一点不压力阿龙，土路哥等被他有么搞？土路哥刚一些个看也拿个嘴，土路哥对二哥当当个，土家的保温怎么？俺等被来点六万精神那个。 李正，你给啥哦？没有包那边特别开啦。俺没有路了，把路盘塌塌的，说他对不啦？你也认得到嘞。都罗讲俺也没过啥看的，特别瑞皮的在讲。都罗的要钱是啥呢？谁问你是那对面是偷油塔的嘞？都罗对面的那嘛，俺家另外陌生的口当兵，都罗没得给民间伢的帮你对过边界给啥呗？俺二帮你对对给嘞。那个娃让民家不都来说啦？俺没对哦。 特别没对门咋个嘛呗？没人没个，刚硬是把俺个爸子的小脚脚拉开的。明个见面大都要撇得拽，俺明个土一些被查了呗。俺一路来讲，俺后面也帮助被查嘞。进来查呢，明个俺特别有得开的，都是让俺拿来开的。比如明个那没个，你也说了吧，俺自己要的。不然怎么样行？俺要对嘛嘞？怎么样才能干呢？俺个等下被个嘞，但是那里也看上个等下被他妈撇巴嘞。 아고 러면 아비 나선에 달래 제수미야지 잠말이신